고생하셨어요. 잘하시죠? 제가 마이크 좀 올려주세요. 오늘 힘이 없어서 그래. 내가 힘이 없어. 참 이슬입니다. 반갑습니다. 내가 생각해도 아까워. 얼마나 목소리가 좋으면 세상에 자경이 이렇게 나오셔가지고 세상 박수를 다 쳐주고 그런다. 요즘은 참 우리 애견들도 많이 이뻐해줘야 돼. 자, 말은 못하지만 듣는 게 있고 보는 게 있네. 쟤도 수준이 너도 높다야. 뭔 콜? 앵콜이죠? 아이고 뭐 이렇게 이야 심사인당을 주시고 버리장머리 나빠지고 자꾸 이제 1,000원짜리 하나 줘도 돼 이런 건 안 줘도 돼. 나는 이제 돈 같은 거 별로 이제 관심이 없는 사람이다. 그냥 1,000원짜리 하나 주고 또 뭐 눈가리 사탕 사 먹다 남은 거 100원짜리 있으면 이제 던져주고 이러면 돼. 큰 거 많은 걸 바라는 게 없네. 여러 어디 뭐 군인 출신이가 옷이 왜 그 모양이고 지나도 아니 뭔 옷이 그렇게 뭐 북한에서 왔어요? 누리끼리 한 거 입고 있네. 자고를 그 옷을 맞춰 입더라도 밝고 눈에 확 들어오는 거를 사입으란 말이여. 어중충한 거 이러면 남자들 따라오지도 않아. 그치 오빠? 아이고 세상에. 그래도 이제 언니 아니 근데 가만 내가 뒤에서 가만 보아하니 노래 한 두세 곡 하면 사람이 객득 끌듯이 와. 근데 이제 뭐 하나 이제 여시라도 하나 3,000원짜리 한번 갖다 대려 그러면 씹으려면 터가 개턴가 이 터가 안 좋은가 왜 다 가는지 몰라. 아니 안 사고 그냥 가만 앉아갖고 박수 쳐주면 우리 제일 좋아하거든. 안 사고 박수만 쳐주면 진짜 좋아하는데 뭔 놈 하나 요 3,000원짜리 하나 팔라 그러면 다 가버리고 이래서 사람 헐 마음이 안 나네. 헐 마음이 안 나. 여기 계시는 분들은 뭐 그런 마음 혹시 있어요? 뭐 혹시나 뭐 안 파는데 나는 안 팔아. 나는 이제 노래하고 공연만 하는 사람이네. 나 저 뒤에 계시는 분들이 혹시나 이제 또 이게 우리도 생활해야 되니까 여 3,000장 하나 팔고 이래. 나는 석지 까놓고 얘기하여 지금 그대로 얘기할게. 나는 안 파요. 나는 안 파네. 나는 안 파니까 혹시 이제 아니 웃긴 왜 웃고 그러세요? 참나 안 판데도 웃고 판데도 가고 앉아가겠네. 아 진짜요? 나는 안 판게. 이제 앉아고 박수나 좀 많이 쳐주면 돼. 근데 요즘 좋은 노래가 또 하나 있더라. 이제 나왔으니까 그래도 앵콜 받고 했으니까 이제 콜 값도 좀 해줘야지, 그치? 이제 저 백세인생 불렀던 연정 노래인가 그거 있잖아요. 그거 하나 해줘봐. 노래 괜찮더라. 내가 배운 지 얼마 안 됐네. 그래도 뭐 안
안 사주더라도 박수는 많이 쳐줄 거죠? 내가 대가리 한번 숙여볼게. 얼마나 쳐줄란가. 차려! 열중쳐! 차려! 대가리 이빨 숙이고 경례에 무슨 사시다. 묻는 게 건강에 최고 좋아. 날도 없다고 인상 써봐야 나만 손해네. 박수 치면서 즐겁게. 나 주려고 내가 수금하러 갈까? 아니 되겠다. 너 돈은 별로 안 좋은데 눈에 띄네. 너 돈이 띄네. 아이고 저쪽에 작년 있을 때도 좋다 하네. 얘기했거든. 아버지 뭐한다고 박수 치라는 안 치노? 내가 귓구녕이 열려갖고 내가 누구는 치고 누구는 안 치는지 다 알아. 아까 내가 교육을 시켰잖아요. 박수를 잘 치라고. 이런 거는 필요 없다 했잖아 내가. 아버지 혼자 박수 한번 쳐봐. 차려 경례. 박수가 건강에 좋다 그러대. 머리부터 발끝까지 피순환도 잘 되고. 그러니까 언니 혹시 뭐 듣고 싶은 노래 있을까? 뭔 노래 듣고 싶어? 응? 신나는 거? 님과 함께 저 푸른 초하늘에 기름 같은 집을 짓고 그거 촌스럽겠지. 누가 더 지금 그런 노래 한대? 누가 그런 노래? 태진아 노래 바보 한번 하자. 바보. 바보가 조금 신나대. 바보가 좀 신나. 낮에는 너무 더우니까 사람들이 그냥 왔다 갔다 이렇게 하네. 저녁 때면 이제 여기 앉지 마라 그래도 이 자리 완전 미어 터져. 그때는 막 싸우고 머리 통 깨지고 막 119 오고 막 난리가 나네. 근데 지금은 이제 잠시 잠깐 그냥 쉬었다 가요. 쉬었다 가. 왜냐면 다리가 아프잖아. 왔다 갔다 뭐 그죠? 쉬었다 가는 요 자리가 요 마지막 종점이 여기요. 딴 데 가봐 재미도 없어. 뭘 쳐다봐요. 쳐다보기는요. 빨리 박아라. 대가리 아파 죽겠다. 박았나? 안 가 인자 안 가. 저 땅이 박아 인자. 응?
빼 그러면 박았으면 빼야지. 뭔 얘기인지 모르겠지만 나는 이제 그 태진아 선배님 노래 하나 할까요? 바보에 그 노래도 참 좋아. 신이 난다 카대 신이 난다 카대 줄 때는 이렇게 많이 주지 마요. 그러면 꼽을 때도 내가 힘이 드네. 니? 그지? 또 남들이 보면은 또 이제 괜히 또 이제 또 근데 이제 왜 그러냐 이렇게 폼으로 사람이 저는 돈은 별로 안 좋아한다 그랬어요. 솔직히 안 좋아해요. 나 이쁜 종이 이쁜 좋아해요. 주소했어요. 안 좋아해? 그런데 주시는 예의상 받아야 되네 사람이. 이 거절하는 것도 기분 나쁜 거요. 그래서 예의상 내가 딱 이렇게 받아놓고 여기도 가시면 제가 딱 따라가갖고 요걸 다 반납해드립니다. 저는 그렇게 착한 년이요 착한 년이요. 아이고 요런 것만 주란 말이야. 큰 거 주지 말고 그래요. 고마워. 아이고 나 이게 더 좋아요 사모님. 아리가또 고자마에서 저또만 데리고 다세요. 땡큐. 아니 물건은 지난데 파냐. 돈이나 들어오는데 힘들게. 밥 한번 가자. 자 태진아 선배님 노래 밥 가자. 출발 큐 가사. 이쪽 구석이는 참 박수가 안 치네. 에이, 그 치는 사람 이쪽은 잘 쳐 그나마. 근데 이쪽은 내 치나 소리를 해야 치지 안 친다니까. 아유 밴들밴들하니만 눈만 멀뚱멀뚱 쳐다보이지. 아니 칠 때 같이 좀 쳐주면 얼마나 좋아. 힘들게 하는 사람 흥이 나지. 쪽팔리는 거 이래 서는 거 맞죠? 아유 안 쳐도 괜찮아 아버지. 뭐 더 쪽팔려서 일어서고 그러세요 이제. 왜냐면 우리가 참 힘들어. 여기 사실 이렇게 마이크 들고 하는 게 쉬운 게 아니요. 근데 이제 왜 쉬운 게 아니냐,
이 가수분들은 나와서 노래 몇 곡 하면은 딱 자기 것만 딱 하고 딱 냉정하게 가잖아. 우리는 봐봐, 여러분들도 재밌는 공연해줘야지, 웃겨줘야지, 울려줘야지, 진짜 맛있는 노래 입맛에 쪽쪽 땡기는 것도 골라서 해줘야지. 이야, 보통 힘든 게 아니야. 그래서 박수를 좀 많이 쳐주라는 게, 이래 쳐주면 우리가 힘이 난단 말이야. 내가 뭘 밥을 사달라 하나, 쌀을 달라 하나, 뭘 달라 하면 박수만 쳐줘. 박수만 쳐줘. 근데 이쪽 동네 신경 쓰지 말자. 아이고, 박수 아주 안 쳐서 안 되겠다. 이쪽 동네만 보고 해야 되겠다. 그 이제 듣고 싶은 노래 있어요? 듣고 싶은 노래 신청해. 아이고, 세상에, 월미도에서까지 오셨네. 3시간 걸렸디야. 3시간. 월미도 거지 국수리 구경하지 뭐하다 여기까지 왔어. 응? 차를 잘못 탔디야. 이거 찾기가 애매하더라고요. 애매해. 근데 차를 잘못 타는 게 좋아. 왜냐면 드라이브 사면 저 오시면 되지. 뭐 집에 가도 별 할 일 없잖아. 돈밖에 없잖아. 그러니까 뭐 요 뒤에 그 셋이들은 뭐 듣고 싶은 노래 없어? 응? 12줄 해줄게. 앉아. 아이고, 여는 어디서 왔고? 여기 동네 살아요. 근데 여기 이쁜 시학씨가 있었던가 보네. 응? 많아요? 아니, 어제부터 우리 저녁부터 했는데 여러 새학씨는 내가 못 봤거든. 내가 너무 이뻐갖고 그래. 눈부신다. 여자는 착으로 나올 때 저 연지곤지 찍고 이쁘게 따듬어야 돼. 이뻐. 왜 선글라스 끼려고? 아유, 자연 눈이 좋은데도 끼기는 왜 껴? 하긴 햇빛이 세니까 껴. 한번 껴봐, 이쁜가? 12줄 해야 되는데 껴봐, 이쁜가? 그 친구분이에요, 두 분이? 아하, 아니요? 엿을 독이 한번 줘봐요. 저 언니들이 엿을 잘 먹게 생겼는데. 왜냐면 너무 이뻐서 주는 거지. 내가 뭐 돈 받으려고 그런 거 아니야. 아이고, 좀 돈도 그러지 마라. 나도 공짜로 쏠 때는 쏜다. 아이고, 너무 이뻐서 뭘 또 돈 내려고? 아이고, 내 뭐 받아야지. 뭐 어쩌겠어 내가 또. 이거 받고 싶은 마음이 없는데 그 너무 이쁘니까 내가 주고 싶네. 뭐 5,000원은 뭐 그냥 팁이요? 그렇지. 사람을 잘 골라야 돼. 사람을 뭐내도 이렇게 사람 보는 눈이 딱 정확해야 되네. 나 딱 봤을 때는 언니 딱 엿안 먹게 생겼더라. 내 다른 사람한테는 아까 안 판다 그랬죠? 안 파요? 나 안 팔고 그냥 줄라 그랬는데 저 언니가 이제 미안스러우니까 이제 또 엿값을 주네. 참, 저런 분들만 계시면 참 좋겠는데. 이뻐. 12줄 가요. 이제 엿값 5,000원 해드릴게. 그래, 12줄 가자. 12줄. 자, 차려. 입장료 끊었으니까 앉아. 앉아. 이제 새벽까지 구경해도 돼. 왜냐면 입장료 끊으니까 마음이 뿌듯하거든. 이제 안고. 자, 12줄 갑니다. 차려.
잠이 나서 잤으면 좋겠니다. 아이고 수고하면 사람 죽겠네. 아이고 좋다. 아이고 공연이고 지랄이고 그냥 이게 잠이 나서 잤으면 좋겠다. 왜냐면 내가 너무 힘들어. 아침에 8시 반에 일어나갖고 저쪽에 무대 또 공연을 1시간 하고 왔네. 아이고 또 너무 잘한다고 시골 놈들이 또 1시간 더 해라가고 또 1시간 더 하고 오는 바람에 이래 지금 녹초가 됐어. 아이고 힘들어 죽겠네. 그것을 하고 더 하려니까 힘드네. 아이고 그래도 이제 우리 어르신네들이 또 좋아하니까 어쩔 수 없이 이제 또 이렇게 맛있는 노래를 더 식성에 잘 맞춰갖고 해드려야 되네. 아까는 저 빤스가 터져갖고 있잖아요. 아이고 그래 또 숙소 들어가고 또 빤스 갈아입고 안 나왔어. 날이 더우니까 별지랄 다 하지요. 우리 어르신네 여기 어머니 뭔 노래 좋아해? 내 나이가 어떤 너 지금 연막이 다 좋은 나이인데 이 너희 좋아. 좋아. 근데 우리 여기에 참 히트가 쳤어. 작년까지만 해도 지금까지도 살아있네 내 나이는. 근데 이제 요거를 이제 내가 어떻게 저 어머니한테 물어봤더니 어머님이 콧노래 요렇게 이제 우리 친구가 하는 얘기야. 야야 저 우리 어머니가 어디 노래 교실 가갖고 뭐 노래를 하나 배워갖고 온 것 같더라. 그래서 내가 뭐라 했는지 아나? 그랬더니 뭐라 했는데 우리 어머니가 참 노래는 잘하신다. 야야야 내 나이가 어땠어 이랬더니 내가 뭐라 했는지 아니? 그랬더니 뭐라 했노? 저 성각이 딱 좋은 나이인데 요 야마리까지 여기 또 그렇게 얘기했다 카네. 그걸 자랑이라 하고 있어. 그런 며느리 보면 안 돼. 엄마는 그런 며느리 없지? 그럼 그럼 역시 우리 어르신네들이 이렇게 잘해줘야 돼. 우리 엄마는 며느리가 얼마나 잘해주면 살이 뭐 포동포동하게 쪄갖고 그냥 얼마나 이뻐. 여자는 저렇게 오동통해야 돼. 비승 발라놓으면 못 써. 그지? 우리가처럼 이렇게 통통해 나오고 들어가고 쏙 들어가고 이래야 이제 저 안에 그지 오빠? 이런데 엄마 이렇게 웃겨주지. 누가 집에 있어봐요 며느리가 재롱을 떨어주겠나 자식이 엄마 앞에서 재롱을 떨어주겠나. 그죠? 근데 이런데 나오면 웃고 박수치면은 정말 이제 시큰 웃겨줄게. 이제 요쪽 동네 좀 이제 물이 좀 가라졌네. 이제 좋은 물이네. 아까는 좀 중했었는데 이제 저 이쁜 분들이 많이 오셨네. 듣고 싶은 노래 있어요? 듣고 싶은 노래 있어? 보약 같은 친구 아이고 해주지 당연히 해드예. 연 어디서 오셨고? 요 바로 여기. 아유 또 머리 서울서 오신 분들 안 계셔요? 서울 애기들은 없고. 왜냐면 서울 애기들이 깍쟁이거든요. 깍쟁이거든. 서울 분들 서울 아니지? 요라 그랬지? 그거 해드릴게. 보약 같은 친구. 그거 한 개 줘요. 보약 같은 친구. 이것도 노래가 참 좋아. 마이크 잘못 잡았네. 싫어. 했기 때문에.
말도 다 소용이 없어. 이 참 노래 가사가 참 다 잘 나온 것 같아. 자식 배 아파 낳았더니 지가 잘나서 큰 줄 알고 부모한테 효도 안 하고 요즘 세상이 어떤 세상이야. 눈만 뜨면은 부모를 대들고 때리고 이런 세상이 왔네. 참 억울해요. 그러니까 자식 이쁘게 키워놔 필요 없어. 울퉁불퉁만 키우시오. 울퉁불퉁만 키워야 돼. 그런 자식들이 더 이쁘게 잘 성장해. 어기야 금이야 키워봐야 다 지 잘난 줄 알아요. 저도 이제 부모님이 살아 계시지만은 지금 우리 부모님도 연세가 참 많아요. 지금 팔순하고도 지금 8잡쌌네. 우리 엄마가 항상 그러네. 바빠갖고 찾아가질 못하니까 야야야야 니는 내 죽으면 올라가나 언제 올라가느냐고 항상 그렇게 말씀하셔. 요거는 진짜 우리 엄마 바로 밑에 외삼촌이 또 오늘 돌아가셨네. 아이고 참. 내 진짜 진짜요. 우리 언니한테 전화가 왔는데 외삼촌이 며칠 전에 이제 통화를 했어요. 근데 우시더라고. 근데 내가 아프다 하면 와달라 이랬으면 제가 모든 걸 포기하고 갔을 텐데 아유 눈물 나. 괜히 얘기했네. 돌아가셨대요. 그러니까 이제 건강하시네. 노래 안 해줘요? 건강하십시오. 정말 건강이 최고입니다. 건강이 최고입니다. 아이 괜히 얘기해도 눈물 나네. 노래 참 좋아요. 노래가 참 좋아. 아이고 여기 자리에 사람 어마어마하게 왔다 갔는데 흐르는 데랑 사람이 앉았다 섰다가 일어섰다 구부렀다가 그냥 신경이 쓰여갖고 공연이 안 되네. 지금 뒤에 지금 음악 공연도 해야고 쳐야 되고 지금 불효자 옵니다 공연도 해야 되는데 지금 공연분은 잔뜩 갖다 놨는데 지금 타임을 내가 지금 어떻게 잡아야 되나. 지금 대가리가 지금 복잡해. 지금 복잡해. 얘는 좀 부지런하게 앉았으면 좀 앉아갖고 좀 박수 쳐주고 같이 이렇게 흥겹게 놓으면 되는데 뭐 씹을러 먹고 노래 한 곡 들어 삑 이랬어. 2명 가면 3명 오고 3명 오면 5명 가버리고 이러니 뭐 공연할 맛이 나. 지등하게 좀 가만 앉아갖고 좀 움직이지 말고 오줌 싸고 싶으면 좀 근육 왜 달리면 근육을 뭐 지나다 근육을 내놓은 줄 알아요. 요즘은 참 세련됐더라. 어제도 파는 것도 근육을 막는 게 아니고
하도 공연장에 우리가 사람들이 자꾸 간다고 물어봤어. 왜 자꾸 노래 한 곡 듣고 가고 두 곡 듣고 가고 왜 그래요? 근데 볼 일이 급하대. 뭔 볼 일이 그러대. 오줌이 자꾸 내고 싶다네. 그래서 내가 우리 맞출 때 그랬어요. 어제로 균형을 내세요. 쌍단을 잘 맞춰갖고. 그래서 이제 맞췄어. 여기 균형 쌍단을 잘 맞췄어요. 여자들은 그냥 푹 앉아. 치마 가리고 덮어 몰라. 남자가 골 때리더만. 아이고 남자 그거 큰일 나겠더라고요. 술 한잔 먹어놓으면 또 가간다이라. 술 먹고 균형 맞추지 마시오. 웬만하면은 맨정신으로 맞춰서 그러더라고. 씨발람 그냥인데 씨발람 그냥이구나. 내 씨발람 그냥 아이고 균형을 잘 맞추면 들어갔는데 툭 빼는데 어제하고 붙어갖고 걔 요거 119에 실려가고 지금 어저께 아버님 하나 지금 수술해야 된다 그러네. 이 의자로 빼야 되잖아. 이 아버님들이 골 때린다니까. 아버지 사이즈도 안 맞겠네. 조심하세요. 왜냐면 요 사이즈는 날씬한 사람이 들어가야 돼. 아버지처럼 코가 미국 놈 코처럼 저렇게 크면은 얘 두껍거든. 그러니까 얘 얍삽하신 분들이 들어가야 돼. 근데 이런 데 하니까 웃잖아 또. 누가 웃겨줘 그죠? 이렇게 웃겨주고 있잖아요. 좋은 노래 불러줄 테니까 박수 좀 많이 치라 이 말이지. 알았지 엄마? 아이고 아버지 뭔 노래 좋아해요? 응? 좋아하는 노래 내가 불러주려고 그러지. 뭔 노래 좋아하시나요? 흘러간 노래 좋죠? 이것도 중국 사인가 보다야. 한국 사람들 말을 금방 알아듣는데 거기 태국에서 이렇게 멀리 또 하와이? 아 하와이구나. 또 코가 또 높은 거 보니까 하와이네. 말을 빨리 이렇게 못 알아들으시더라고. 그럼 이제 흘러간 노래 한 개 더 해드릴게요. 아이고 야 머리나 좀 껐다 해줘. 그렇게 하라고. 아 하와이지? 못 알아듣지? 그 노래 하나 해줘 노래. 물 좀 주실래? 그냥 이거 여러분이 기분 맞춰주려고 힘들어 진짜. 한 사람이 여러 사람 맞추려고 그래봐. 근데 박수 좀 쳐주고 그래 가만히 있지마.
잘 치신다. 이 기분에 내가 진짜 하기 싫어도 내가 더 잘하고 싶은 마음이 드네. 진짜 자동으로 탁 치니까 귀에 싹쏙 들어오네. 쏙쏙 들어. 음악 소리보다 박수 소리가 나는 더 정겹고 좋네. 응? 야, 이 날 더운데 봐라. 여 서갖고 이렇게 하려고 그래봐. 가만히 있어도 땀이 줄줄 흐르잖아, 엄마. 응? 근데 이게 하와갖고 막 땡빛이 그냥 이렇게 막 노래하고 흔들려고 하면 엄청 힘들어. 그래도 노래 한 곡 더 해드릴게. 엄마 좋아하는 거 해. 뭐 노래 한 개 해드릴까? 아이고 나 지금 아이고 치맥기가 있어. 깜빡하네. 젊다고 깜빡 안 한 게 아니네. 세상에 아까 엄마가 내 나이가 어떤 아까 엿먹기 딱 좋은 지성해. 이거 어쩌까 엄마가 세상에 그 노래를 듣고 자쁜데 저 시부랄년이 자꾸 저 이상한 노래를 해쌌는다고 이제 속으로 막 이렇게 욕을 했겠구만. 그래 내 나이가 어떤 너 지금 엿먹기 딱 좋은 나이인데 이제 그거 한 개 해드리네. 엿먹기 좋은 나이 이제 부르면서 여신 하나 팔아주시오. 그러면은 그래요 여신 하나 팔아줘. 내 딸이 이제 고생한다는 마음으로 3,000원만 투자하면 돼. 3,000원만 투자하면 입장료다 생각하고 먹고 자빠서 먹었어. 나와서 고생하니까 이제 고생한다는. 엄마 이빨은 상관이 없네. 왜냐면 우리가 털리 정용 여신도 따로 있네. 저 어머니는 털리 정용 엿을 갖다 드려라. 저 어머니 다 우리는 걱정 안 해도 돼. 이빨이 안 좋다 싶으시면은 나는 털리 정용으로 도가 이러면은 여기서 털리 정용이 또 우리가 따로 만든 게 있어. 그 걱정 안 해도 돼. 하나 3,000원, 두가 5,000원 이렇네. 자 하나씩 먹고 갑시다. 자 노래 하나 주세요. 내 나이가 어떻노? 지금 한참 엿먹기 좋은 나이. 우리 시식 구경이 다 지키요. 시식 구경이 다 쳐다보고 있어. 거기 짤래 하지 말고 하나 팔아주고 그래라. 아이고 이거 다 보여 지금 내가 보고